హాయ్ హలో అందరికి నమస్తే. ఈ రోజు అయితే మనం కొట్టం కట్టబోతున్నాం. ఈ రోజు అయితే డే 1 కల్టివేటర్ ఫ్లవ్ గిట్ల అంతా పక్క పెట్టేసి ఇక ముగ్గు అయితే పోసేసినాం. ముగ్గు పోసి ఇక స్టార్ట్ అయితే చేయాలి. ఇప్పుడు ఇక పొక్కలు తీసుడు ఇటొకటి అటొకటి అయితే తీయాలి. ఇక వన్ సైడ్ అయితే అయిపోయింది. ఇక సెకండ్ సైడ్ కి అయితే వచ్చేసినాం. ఇక ఇంకో సైడ్ అయితే పునాది చేస్తుంటే మనకైతే బెందడు అయితే రావడం జరిగింది. ఇక బెందరు కూడా అన్లోడ్ చేయాలి. ఇక వచ్చిన బెందరు కూడా ఆ పునాదులు ఈ పునాదులు అయితే నింపుడు అయితే జరిగింది. మొత్తం అటు ఇటు అయితే నింపేసిన తర్వాత ఇక సిమెంట్ బస్సు తీసుకొచ్చేస్తే బుకింగ్ అయితే కొట్టేసిన. ఇక బుకింగ్ కూడా మొత్తం పోస్ట్ అయితే అయిపోయింది. ఇక ఫ్రెష్ గా అయితే తారం చేసేసిన. ఇక నీళ్ళు అయితే మొత్తం అయితే పట్టేసిన. ఇక నీళ్ళు వాటర్ కూడా అయిపోయింది. ఇక నీళ్ళు పట్టిన తర్వాత అయితే ఇక నేను మళ్ళీ బర్ర కాడికి అయితే పోయిన. బర్ర టైం అయితే అయిపోయింది. ఇక బర్రనైతే ఇంటికి కొట్టుకొచ్చే వరకు అయితే మనకైతే కట్టర్ అవుతుంది వచ్చేసి. ఇది ఈ రోజు జరిగిన వర్క్. రేపటి వర్క్ తోటి డే 2లో మేము ముందుంటాం.